네, 피서 와서 돼지고기. 삼겹살은 먹고 있어요. 우와, 징하게 맛있다. 예. 뭐 막걸리도 찍고 상추도 찍어야지. 김치도 맛있게 생겼고 된장도 정래 언니가 이렇게 맛있게 해서 우와, 징하게 맛있겠다. 만나게 드세요. 정래 언니 그쪽에서 울고 계셔? 또 가? 얼른 물속에 한번 들어갔다 나오세요. 햇빛이 들어가 있네. 네, 감사합니다. 언니. 만나게 먹겠습니다. 네, 여기 장수의 지지 계곡입니다. 여기